ออกไปอยู่นอก กูสองไอ้น้องเขา เชิญมันสินอน มันกินข้าวอิ่ม กินนมอิ่มแล้ว ป้อนข้าวป้อนน้ำแล้วแล้ว มึงเฮ็ดหยังอยู่ โทรถามเบิ่ง เว้นมึงโทรมา เออ กูหากะเข้าห้องพักทีหนึ่งเฮ้ย กูเมื่อยหลาย กูสิโทรหามึงอยู่ กูเมื่อยแฮงมื้อนี้ เข้าห้องพักแล้วมื้ออื่นไปละเมือ สิซื้อข้าวต้มขนมมาฝากเด้อ ฝากเบิ่งมานาน้อยให้แหน่เด้อเฮ้ยเด้อ ฝากเบิ่งให้แหน่ ขอบใจหลายๆ ใจนางจอกพี่น้อง มื้ออื่นสิซื้อขนมมาฝากลูกแล้ว เฮ้ย เมื่อย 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 อยู่คนเดียวมันเหงา มันเหงานะจ๊ะทุกคน มันเดียวมันเหงานะจ๊ะ นอนห้องแอร์ก็เย็นฉ่ำนะจ๊ะ พุ้นห้องแอร์ข้อย บ่ได้นอนแอร์หลายมื้อแล้วเด้ จักไปแต่ความสุข จักไปแต่ความทุกข์ ทั้งทุกข์ทั้งสุขก็ปนกันไปเบิดพี่น้องเอ้ย เออ คนเรามีทั้งทุกข์แล้วก็ทั้งสุข แต่นักสิออกไปหาซื้ออันแนวมากินก่อน สิลงไปเซเว่นก่อน ไปเซเว่นก่อนพี่น้อง ซื้อข้าวกล่องมากิน กินข้าวกล่อง ซื้อหัวชาร์จแบตโทรศัพท์นำ แบตเบิดคักเบิดแน่ มีแต่พาวเวอร์แบงค์ พาวเวอร์แบงค์ก็เอามากับไฟก็สิเบิด ได้ห้องพักแล้วเด้อพี่น้องเด้อ พักคนเดียวนอนคนเดียว สบายใจเฉิม บ่มีคนนอนกลนใส่ทั้งหูพี่น้อง มาเบิ่งห้องข้อยเด้อ บัดนี้เด้อ ข้อยสิรีวิวห้องให้เบิ่งบัดนี้ค่ะ นี่ห้องข้อยก็ได้ นี่พี่น้อง อันนี้ของข้อยซื้อมาจากโลตัส ซื้อเอามาไว้ใช้พี่น้อง เพราะว่าอยู่ลาวมันแพง แพงแล้วมันก็ถืกของปลอมพร้อม ซื้ออยู่ไทยแค่นี้มัน ก็ซื้อของใช้ ยาสีฟัน ผ้าอนามัย ซื้อแป้ง แป้งสีฟันเด้อพี่น้อง นี่ห้อง คืนละ 400 บาทพี่น้องเอ้ย มุกดาหารเฮานี่ล่ะนี่ ก็มีโต๊ะมีเต๊ะนี่นะ มื้อเช้าเขาก็เมือเด้อพี่น้องเด้อ มา เออ เขามีโทรศัพท์ให้พร้อมเนาะ เออ นี่ มีโทรศัพท์ให้ด้วย มีโทรศัพท์ให้ด้วย นี่ห้องข้อย เห็นบ่พี่น้อง ลูกนอนหรือเปล่า มานาน้อยเป็นอะไร ขอบใจเด้อ เบิ่งให้เองแน่ มื้อนี้ก็เมือแล้ว มากับห่วงลูกพี่น้องเอ้ย เกรงใจนางนำ เกรงใจนางจอกนำเบิ่งให้ข้อยพี่น้อง บ่มีไผพี่น้องเอ้ย มีแต่นางจอกนั่นแหละ ที่บ่ทิ้งข้อย ก็ถ้าเอฟซีหลายคนก็โทรมาเป็นจังใดน้องมนต์จังใดจังซี่ เอาเป็นว่ามนต์เว้ายังบ่ได้เด้อพี่น้องเด้อ ขอบคุณทุกคนที่เป็นห่วง แล้วก็ทั้งพิมพ์มาเว้า ทั้งพิมพ์มาด่าก็มีเด้อ ในเมสเซนเจอร์นี่แหละ หากกะซ่าง ข้อยบ่ตอบโต้ ข้อยบ่เว้าหยังพี่น้อง แล้วแต่เขาสิเว้าหยังก็เรื่องของเขา เออ เว้าใส่ข้อยหลายอย่างหลายแนวพี่น้องเอ้ย คนเฮามันสิมาซังกันข้ามชาติข้ามปีนี่ก็แล้วแต่เขา ข้อยบ่ฮู้จักเขา แล้วก็ขอบคุณพี่สาวข้อยพี่เลี้ยมเนาะ ที่บ่ถิ่มน้อง โทรหาน้องเบิดมื้อเบิดเว็น ขอบพระคุณหลายๆ ขอบคุณพี่เลี้ยมหลายๆ ที่โทรหามนให้กำลังใจ ตั้งแต่เมื่อคืนจนเท่าเดี๋ยวนี้เด้อพี่น้องเด้อ ขอบคุณพี่เลี้ยมหลายๆ ขอบคุณพี่สาวข้อย แล้วก็ขอบคุณนางจอกที่เบิ่งน้องมานาให้ข้อย แล้วก็ขอบคุณเอฟซีที่เข้าใจข้อย ส่วนใดที่เขาบ่เข้าใจก็เรื่องของเขาเนาะพี่น้อง คนเฮามันบ่ได้ดีเสมอไปเนาะ คนเฮามันมีทั้งดีและทั้งชั่วเนาะพี่น้องเนาะ ข้อยก็บ่มีฮอดแนวเสียบแบต บัดนี้ข้อยสิได้ย่างลงไปซื้ออีกแล้วพี่น้อง ไปหาซื้ออีกแล้วเนาะบัดนี้ ขอบคุณทุกผู้ทุกคนที่ทักมาถามเป็นอะไร เอาเป็นว่าสบายดีเนาะ บ่ได้เป็นหยัง ยังก็อยู่ในใจนี่แหละพี่น้องเอ้ย เป็นในใจเฮานี่แหละ สิ่งใดผิดพลาดเฮาก็ยอมรับ ขอบคุณเอฟซีที่มาคอมเมนต์หลายอย่างหลายแนวเนาะ ในช่องของข้อย ขอบคุณหลายๆ ก็ดีใจเด้ ถึงสิเขาพากันเข้ามาด่าก็ดีใจ ยังก็อยู่ในใจนี่แหละพี่น้องเอ้ย อยู่ในใจเฮานี่แหละ สิ่งใดผิดพลาดเฮาก็ยอมรับ ขอบคุณเอฟซีที่มาคอมเมนต์หลายอย่างหลายแนวเนาะ ในช่องของข้อย ขอบคุณหลายๆ ก็ดีใจเด้ ถึงสิเขาพากันเข้ามาด่าก็ดีใจ ขอบใจหลายๆ ก็ดีใจ ยังแบบรอทั้งวันน่ะพี่น้องคะ เขารอเฮาทั้งวัน พอเขาโพสต์คลิปไป ไม่มีประเด็นอะไร เขาก็มาว่าให้เรา ก็ขอบคุณหลายๆ ที่มารอจอดเบิ่งคลิปข้อย เออ ข้อยก็เฮ็ดได้ส่ำที่ข้อยเฮ็ดเนาะพี่น้องเนาะ ขอบคุณหลายๆ คนเรามันก็มีการผิดพลาด สิ่งสำคัญก็คือพี่เลี้ยมข้อยเด้อพี่น้องเด้อ ลาวบ่ถิ่มบ่ปะข้อย เวลาข้อยอยู่โตคนเดียวโดดเดี่ยวเดียวดาย มีพี่เลี้ยม แล้วก็มีนางจอก แต่ว่าโทรบ่ขาดสายเลยมื้อนี้ ขอบคุณหลายๆ แล้วก็เอฟซีก็อาจจะมีคนทักมาแล้วมนก็บ่ฮู้จักดอก มนก็บ่ตอบหยัง แล้วก็มีอันพวกเอฟซีที่เก่าๆ ที่ว่าพิมพ์มาเว้าให้มน เป็นจังใดล่ะมึงจังซั่นจังซี่ หลายอย่างหลายแนว บ้านซุกหัวนอนก็บ่มี อันนั้นอันนี้ ก็บ่เป็นหยังเนาะ มึงมามุกดาหารเนาะพี่บ้า มึงมาลาว มื้อนี้เขาอยู่มุกดาหาร เขามาเรียกเรื่องราชการนั่นแหละ มื้อน่ะเมือมุกดาหารเนาะ มึงมามุกดา ดาหารเราพี่บ้า มื้ออื่นเมือลาว มื้อนี้ข้อยอยู่มุกดาหาร ข้อยมาเวียกเรื่องราชการนั่นแหละ